창밖으로 쉴 새 없이 쏟아지는 눈발은 마치 세상의 모든 소리와 온기를 집어삼키려는 듯 매섭게 휘몰아쳤다. 어둠이 짙게 드리운 밤하늘 아래 하얗게 뒤덮인 세상은 아름다움보다는 차갑고 적막한 고독감을 더욱 깊게 각인시켰다. 매서운 겨울바람에 흔들리는 나뭇가지들은 마치 앙상한 팔을 휘젓는 귀신처럼 차창에 섬뜩한 그림자를 드리웠고, 그럴 때마다 텅 빈 내 마음속에도 형언할 수 없는 쓸쓸함이 더욱 깊게 파고드는 듯했다. 계기판에 희미하고 싸늘한 푸른빛 아래 선명하게 새겨진 영하 8도라는 숫자는 지금 이 순간 내가 얼마나 혹독하고 냉정한 세상 속에 홀로 버려진 듯 외로이 놓여 있는지를 더욱더 뼈저리게 실감하게 했다. 30년 넘게 묵묵히 달려온 낡은 트럭은 이제 단순한 이동수단을 넘어 내 삶의 희로애락과 고독을 고스란히 담고 있는 분신과 같았다. 낡은 차체의 덜컹거리는 떨림은 마치 오랜 시간 억눌러왔던 슬픔과 고독이 뒤섞여 울리는 내 심장의 불안정한 고동처럼 느껴졌다. 굽이진 눈길을 따라 삼봉 휴게소 진입로에 들어서자 발밑에 켜켜이 쌓인 하얀 눈은 앞으로 나아가는 것을 망설이게 하는 묘한 압박감으로 다가왔다. 폭설 예보, 더 이상 무리하게 운전하는 것은 위험하다는 본능적인 직감이 강하게 머릿속을 울렸다. 윤춘호 올해로 58해를 살아오는 동안 켜켜이 쌓인 세월의 흔적만큼이나 짊어진 삶의 무게는 고스란히 어깨 위에 짓눌린 듯 무겁게 느껴졌다. 사랑하는 아내는 10년 전 마치 겨울의 싸늘한 칼바람처럼 예고 없이 갑작스럽게 내 곁을 떠나갔다. 그녀의 따뜻했던 미소와 다정했던 목소리는 이제 희미한 기억 속에서만 아련하게 남아 사무치는 그리움을 더욱 깊게 만들었다. 서울에서 가정을 꾸리고 자신의 삶을 살아가기에 바쁜 아들은 명절에나 잠시 볼 수 있는 얼굴이었고, 그 짧은 만남 뒤에는 늘 긴 여운과 함께 깊은 아쉬움과 외로움이 밀려왔다. 그것은 나뿐만 아니라 묵묵히 이 외로운 길을 달려가는 수많은 트럭 운전사들의 피할 수 없는 숙명과 같은 것이었다. 휴게소 주차장에 낡은 트럭을 조심스럽게 세우고 요란했던 엔진 소리가 멎자 세상은 더욱 깊고 무거운 침묵 속으로 서서히 잠겨드는 듯했다. 차갑고 매서운 겨울 공기 속으로 조심스럽게 몸을 내리자 좁은 운전석에 오랫동안 갇혀 굳어있던 허리에서는 우두둑 뼈 마디마디가 마치 오랜만에 움직이는 낡은 기계처럼 삐걱거리는 소리가 났다. 어느덧 쉰을 훌쩍 넘긴 나이에 좁고 불편한 운전석에 장시간 갇혀 덜컹거리는 트럭을 운전하는 것은 이제 육체적인 고통뿐만 아니라 깊이를 알 수 없는 고독감마저 끊임없이 안겨주는 힘겨운 일이 되어버렸다. 하지만 이 낡은 트럭에 달아버린 핸들 말고는 달리 붙잡을 것도, 이 험난한 세상 속에서 홀로 살아갈 다른 마땅한 방도도 없었다. 매서운 추위에 온몸을 잔뜩 움츠리고 무거운 발걸음을 애써 옮겨 휴게소 안으로 향했다. 차갑게 얼어붙은 두 손은 주머니 속에서 좀처럼 따뜻해질 기미를 보이지 않았다. 이부 뜻밖의 따스함, 낯선 친절의 물결 속 피어나는 작은 설렘과 희미한 의욕. 휴게소의 낡은 자동문이 스르륵 열리고 안으로 발을 들여놓는 순간 매서운 겨울바람에 꽁꽁 얼어붙었던 뺨을 부드럽고 포근한 온기가 감싸 안았다. 마치 오랜 시간 잊고 지냈던 어머니의 따뜻한 품에 안긴 듯 굳어있던 온몸의 근육이 순간적으로 스르륵 녹아내리는 듯한 기분이었다. 차갑고 메마른 바깥 세상과는 완전히 격리된 안온하고 평화로운 공간이었다. 평일 저녁 시간임에도 불구하고 휴게소 안은 생각보다 많은 사람들로 북적였다. 대부분 나와 같은 긴 밤의 고된 운전을 앞두고 잠시 몸을 녹이거나 혹은 험난한 여정을 막 끝마치고 지친 몸을 쉬어가려는 듯한 장거리 운전자들의 모습이었다. 저마다의 고단한 삶의 무게를 어깨 위에 짊어진 채 잠시나마 따뜻한 공간에서 짧지만 달콤한 휴식을 취하려는 듯 보였다. 매점 한쪽 구석에 비어있는 작은 테이블에 자리를 잡고 앉아 익숙한 듯 라면,
봉지를 뜯어 싸구려 플라스틱 그릇에 담고 뜨거운 물을 조심스럽게 부었다. 하얀 김이 모락모락 피어오르는 값싼 라면을 멍하니 바라보고 있자니 왠지 모르게 텅 빈 내 마음 한구석이 아련하게 뭉클해지는 듯했다. 홀로 먹는 저녁 식사는 늘 쓸쓸하고 허전했지만 이렇게 매섭게 추운 날씨에는 뜨끈한 국물이라도 있어야 겨우 온몸을 녹이고 허기진 배를 채울 수 있었다. 젓가락을 들고 후루룩 뜨거운 면발을 조심스럽게 입안으로 밀어넣으니 싸구려라면 국물이었지만 온몸으로 따뜻함이 천천히 퍼져나가는 듯했다. 그 순간만큼은 이 허름한 휴게소에서 홀로 먹는 이 라면 한 그릇이 세상에서 가장 따뜻하고 맛있는 음식처럼 느껴졌다. 라면을 허겁지겁 다 먹고 무거운 몸을 겨우 일으켜 낡은 트럭으로 돌아가려는데 등 뒤에서 조심스럽고 부드러운 목소리가 나지막하게 들려왔다. 기사님 많이 피곤해 보이세요. 혹시 피로회복에 좋은 따뜻한 바카스 한 병 어떠세요? 갑작스러운 따뜻한 목소리에 깜짝 놀라 뒤를 돌아보니 밝고 활기찬 노란색 조끼를 말끔하게 차려입은 중년 여성이 서 있었다. 휴게소에서 흔히 볼 수 있는 피로회복 음료를 판매하는 판매원이었다. 그녀의 얼굴에는 세월의 흔적이 고스란히 새겨져 있었지만 깊고 맑은 눈과 잔잔하면서도 따뜻한 미소는 보는 사람의 마음까지 편안하게 만드는 묘한 매력이 있었다. 왠지 모르게 경계심보다는 따뜻하고 호의적인 감정이 먼저 잔잔한 물결처럼 마음속에 퍼져나갔다. 얼마예요? 별다른 생각 없이 그저 습관처럼 무심하게 물었다. 1,800원이에요. 그녀는 환하고 밝은 미소를 지으며 친절하고 상냥하게 대답했다. 그녀의 목소리는 차분하고 부드러웠다. 지갑에서 1,000원짜리 2장을 꺼내 그녀에게 건네자 그녀는 밝게 웃으며 거스름돈까지 꼼꼼하고 정확하게 세어주는 모습이었다. 작은 행동이었지만 그녀의 정직하고 성실한 태도에 왠지 모르게 마음이 끌렸다. 그녀의 손길은 따뜻하고 섬세했다. 감사합니다. 조심히 운전하세요. 그녀의 따뜻한 마지막 인사는 차갑게 얼어붙었던 내 메마른 마음에 잔잔하고 따뜻한 온기를 부드럽게 스며들게 하는 듯했다. 낯선 사람에 건넨 작은 친절이었지만 그 따뜻함은 삭막한 내 마음에 오랜만에 찾아온 잔잔한 위로처럼 느껴졌다. 하지만 그녀의 과도하게 친절한 미소와 상냥한 말투 뒤에는 왠지 모르게 아주 희미하고 작은 의혹의 그림자가 스쳐 지나가는 듯한 불안한 느낌 또한 아주 잠깐 스쳐 지나갔다. 추위에 다시 온몸을 잔뜩 움츠리고 낡은 트럭으로 향하는 그 짧은 몇 걸음의 순간 등 뒤에서 갑자기 묵직한 손길이 느껴지며 내 어깨를 툭 하고 가볍게 쳤다. 돌아보니 옆 트럭의 운전사인 종익이었다. 그의 얼굴에는 특유의 음흉하고 능글맞은 웃음이 마치 어둠 속에서 꿈틀거리는 검은 그림자처럼 음습하게 드리워져 있었다. 그의 텁수룩한 수염 아래로 희미하게 드러나는 얄궂은 미소는 어딘가 불편하고 불쾌한 기운을 풍겼다. 그의 좁고 깊은 눈은 마치 먹잇감을 노리는 늙은 여우처럼 음흉하게 빛나고 있었다. 야, 그 아줌마한테 바카스 샀냐? 그의 짓궂고 얄궂은 물음은 단순한 호기심을 넘어선 어떤 숨겨진 의도를 담고 있는 듯 느껴졌다. 그의 끈적한 시선은 마치 끈적거리는 거미줄처럼 불쾌하게 내게 달라붙었다. 나는 그의 껄끄러운 시선을 피하며 속에서부터 치밀어 오르는 불쾌감을 애써 누르며 별다른 의미를 부여하고 싶지 않아 최대한 무심하게 응, 왜? 라고 짧게 되물었다. 그러자 종익은 주변을 슬쩍 아주 은밀하게 두리번거리더니 마치 어둠 속에서 기어나오는 벌레처럼 낮고 음흉한 목소리로 끈적하게 속삭였다. 그의 목소리는 마치 썩은 웅덩이에서 피어오르는 악취처럼 불쾌하게 귓가를 맴돌았다. 야, 그 아줌마 유명해. 밤에 돈 좀 쓰면 바카스 말고도 준다더라. 알지? 순간 그의 역겹고 음습한 속삭임이 마치 차가운 물을 머리 위로 확 끼얹은 듯한 충격으로 온몸을 얼어붙게 만들었다.
방금 전 그토록 단정하고 친절해 보였던 그녀가 맑고 순수했던 눈빛으로 따뜻한 미소를 건네던 그 낯선 여인이 이런 더럽고 추잡한 소문의 주인공이라니 도저히 믿을 수 없었다. 그녀의 맑고 깊은 눈빛과 상냥하고 진심 어린 미소는 모두 순진한 척 꾸며낸가면 뒤에 숨겨진 역겨운 거짓이었단 말인가. 그녀의 친절했던 행동 하나하나가 이제는 마치 뱀의 혀처럼 징그럽고 소름 끼치게 느껴졌다. 그녀의 따뜻한 말 한마디, 친절한 눈빛 하나하나가 모두 계산된 행동이었을지도 모른다는 불쾌한 상상이 꼬리에 꼬리를 물고 이어졌다. 하지만 종익은 이곳저곳에 외딴 휴게소를 오랜 시간 떠돌아다니며 온갖 세상 풍파를 겪은 베테랑 트럭 기사였기에 어쩌면 그런 어둡고 불편한 소문을 실제로 들었을 수도 있겠다는 불쾌하고 찝찝한 생각이 불쑥 머릿속을 어지럽혔다. 그의 음습한 미소와 끈적한 목소리는 마치 끈적끈적한 거미줄처럼 불쾌하게 달라붙어 쉽게 떨쳐낼 수 없었다. 그의 음흉한 눈빛은 마치 어둠 속에서 빛나는 짐승의 눈처럼 섬뜩하게 느껴졌다. 그의 말 한마디는 마치 썩은 냄새처럼 불쾌하게 코끝을 찔렀다. 그래, 몰랐네. 나는 속에서부터 치밀어 오르는 불쾌감과 당혹스러움을 애써 감추며 어색하게 얼버무리고는 더 이상 그와 한 공간에 머물고 싶지 않아 서둘러 낡은 트럭으로 발걸음을 재촉했다. 그의 섬뜩하고 역겨운 속삭임은 차갑고 축축한 밤 공기처럼 끈적하게 달라붙어 쉬이 떨쳐낼 수 없는 불쾌하고 역겨운 잔상으로 오랫동안 뇌리에서 떠나지 않았다. 그의 음흉한 눈빛은 마치 어둠 속에서 빛나는 짐승의 눈처럼 섬뜩하게 느껴졌고 그의 마지막 말은 마치 날카로운 칼날처럼 가슴 깊숙이 박혀 끊임없이 나를 괴롭혔다. 낡은 트럭 안으로 돌아오니 작동시킨 히터 덕분에 그나마 훈훈하고 아늑한 기운이 희미하게 감돌았다. 매서운 칼바람이 몰아치는 차가운 바깥 세상과는 완전히 격리된 작고 낡았지만 나만의 안식처와 같은 공간이었다. 아까 그 낯선 여인에게서 받은 바카스 병의 뚜껑을 따서 조심스럽게 한 모금 마시니 달콤하면서도 씁쓸한 액체가 텅 빈 속을 천천히 채우는 듯했다. 하지만 그 순간에도 불구하고 종익의 음흉하고 섬뜩한 속삭임은 마치 귀신처럼 끊임없이 머릿속을 맴돌았다. 왜 하필 나에게 그런 불쾌한 이야기를 했을까? 나이 쉰을 훌쩍 넘긴 외롭고 지친 노인에게 젊은 여인에 대한 그런 역겨운 소문이 대체 무슨 의미가 있단 말인가? 스스로를 다그치고 부정해 보았지만 한번 스며든 끈적한 의심의 그림자는 쉽사리 지워지지 않았다. 밤새도록 창밖으로는 더욱 거세고 차갑게 눈보라가 몰아쳤다. 앞 유리창을 하얗게 뒤덮은 눈을 멍하니 바라보며 오늘 밤은 이 낯선 휴게소에서 꼼짝없이 갇혀 외로운 밤을 보내야겠다고 체념했다. 낡은 침대 겸용 시트를 힘겹게 펴고 누워 천장을 올려다보니 깊이를 알 수 없는 한숨이 절로 새어나왔다. 언제부터 이렇게 사무치게 외로워졌는지 사랑하는 아내가 갑작스럽게 내 곁을 떠나간 후 10년이라는 긴 시간이 흘렀는데도 여전히 이 텅 빈 옆자리의 차가운 공기에 익숙해지지 못하고 홀로 괴로워하고 있는 것 같았다. 텅 빈 바카스 병을 멍하니 바라보았다. 따뜻하고 친절한 미소를 지으며 내게 말을 걸어왔던 그 낯선 여인의 맑은 얼굴이 다시금 떠올랐다. 그녀의 따뜻했던 눈빛과 상냥했던 목소리가 종익의 역겨운 말처럼 다른 음흉한 의미를 숨기고 있었을까? 고개를 절레절레 흔들었다. 그럴 리가 없다고. 그녀의 맑고 순수한 눈빛은 분명 진심이었을 거라고 스스로를 간절히 다독였지만 밤새도록 그 여인의 맑고 따뜻했던 얼굴이 잔상처럼 아른거려 쉽게 잠들 수 없었다. 다음 날 아침 다행히 밤새도록 쏟아지던 눈은 거짓말처럼 말끔히 그쳐 있었다. 낡은 트럭 앞 유리창에 두껍게 쌓인 눈을 대충 치우고 무거운 몸을 일으켜 서둘러 출발 준비를 했다. 어제 그 친절했던 바카스 판매원은 보이지 않았다. 왠지 모르게 휴게소 주변을 괜히 서성이며 두리번거리다가
스스로의 한심한 모습에 씁쓸하게 웃으며 고개를 저었다. 나이 쉰을 훌쩍 넘긴 외로운 노인이 왜 이렇게 낯선 여인에게 마음을 빼앗기고 있는 것일까? 출발해야지 나지막이 중얼거리며 낡은 트럭에 올라 시동을 걸었다. 오전 내내 눈 덮인 미끄럽고 위험한 도로를 조심스럽게 운전했다. 점심때쯤 다른 휴게소에 들러 싸구려 김밥으로 겨우 허기를 달래고 다시 출발하려는데 저 멀리 익숙한 밝은 노란색 조끼가 눈에 들어왔다. 아, 어제 그 따뜻한 바카스를 내게 건네주었던 그 여인이었다. 무심코 시선이 마주쳤고 그녀도 나를 알아보았는지 환하고 따뜻한 미소를 지어 보였다. 왠지 모르게 가슴이 두근거렸다. 어색하게 고개를 끄덕이고 서둘러 나오려는데 그녀가 성큼 다가와 밝게 말을 걸었다. 어제 그 기사님 아니세요? 오늘도 피로회복에 좋은 바카스 한 병 어떠세요? 그 순간 종이게 섬뜩하고 역겨웠던 속삭임이 다시 귓가에 날카롭게 맴돌았지만 괜히 그녀를 무안하게 만들고 싶지 않아 망설이며 지갑을 꺼냈다. 네, 한 병 주세요. 그녀는 밝고 친절하게 웃으며 바카스를 건네고는 상냥하게 말을 건넸다. 어제 폭설 때문에 고생 많으셨죠? 휴게소에서 편안하게 쉬셨어요? 내 덕분에 잘 쉬었습니다. 왠지 모르게 그녀와 더 많은 이야기를 나누고 싶었지만 어색함과 불편한 마음 때문에 그저 돈을 건네고 서둘러 자리를 피했다. 저는 장영숙이라고 해요. 여기저기 휴게소 다니면서 바카스 파는 사람이에요. 그녀가 수줍은 듯 자신을 소개했다. 아, 네, 저는 윤춘호입니다. 화물차 운전사고요. 왠지 모르게 얼굴이 화끈거리는 것을 느꼈다. 날씨가 많이 추우니까 조심히 운전하세요, 춘호 씨. 영숙 씨는 밝고 따뜻하게 웃으며 다시 한번 나에게 인사를 건넸다. 춘호 씨 참 오랜만에 누군가가 내 이름을 이렇게 다정하고 따뜻하게 불러주는 것 같았다. 어색한 미소를 지으며 고개를 끄덕이고 서둘러 낡은 트럭으로 돌아왔다. 낡은 트럭으로 돌아와 출발 준비를 하는데 조수석 옆자리에 놓인 바카스 병이 문득 눈에 들어왔다. 별다른 생각 없이 뚜껑을 따서 한 모금 마시니 그녀의 맑고 따뜻했던 미소가 다시금 아련하게 떠올랐다. 그날 저녁까지 꽤 먼 거리를 운전했고 결국 다른 낯선 휴게소에 도착해 밤을 보내게 되었다. 허름한 식당에서 대충 저녁 식사를 마치고 낡은 트럭으로 돌아오는데 어둠 속에서 누군가 내 트럭 앞을 서성이는 희미한 그림자가 보였다. 자세히 살펴보니 놀랍게도 낮에 그 휴게소에서 만났던 영숙이었다. 그녀는 조심스럽고 신중한 손길로 내 트럭 유리창에 작은 종이 조각을 붙이고 있었다. 다가가 그녀에게 말을 걸려다 왠지 모르게 발걸음이 멈춰섰다. 그녀는 잠시 후 다른 방향으로 조용히 걸어갔고 나는 조심스러운 마음으로 트럭으로 다가갔다. 앞 유리창에는 작은 메모지가 붙어 있었다. 떨리는 손으로 조심스럽게 그것을 떼어냈다. 라면 국물은 소금이 많으니 조금만 드세요. 기사님도 부디 몸 건강히 다니시고요. 영숙. 그녀의 따뜻한 마음이 담긴 짧은 글귀를 읽는 순간 왠지 모르게 가슴 깊은 곳에서 따뜻한 감동이 밀려왔다. 어제 내가 라면 국물을 깨끗하게 비우는 모습을 그녀가 세심하게 지켜보았던 모양이다. 오랜 시간 동안 잊고 지냈던 누군가의 따뜻한 관심과 배려를 느끼는 순간이었다. 낡은 트럭에 올라 메모를 다시 한번 조심스럽게 펼쳐 읽었다. 영숙의 글씨체는 동그랗고 반듯했다. 그런데 그 따뜻한 글씨체를 바라보는 순간 불현듯 다시 종이게 섬뜩하고 역겨웠던 속삭임이 날카로운 비수처럼 가슴을 찔렀다. 밤에 돈 좀 쓰면 바카스 말고도 준다더라. 갑자기 마음이 한없이 무거워졌다. 이토록 따뜻하고 진심 어린 메모가 혹시 다른 음흉한 의도를 숨기고 있는 것은 아닐까? 고개를 세차게 저었다. 그럴 리가 없다고. 그녀의 맑고 순수한 눈빛과 따뜻한 배려에는 분명 진심만이 담겨 있을 거라고 스스로를 간절히 믿고 싶었지만
마음 한구석에는 여전히 떨쳐낼 수 없는 불편한 의심의 그림자가 드리워져 있었다. 의심과 호감 사이에서 내 마음은 마치 거친 파도에 흔들리는 작은 배처럼 불안하게 요동쳤다. 그날 밤 잠을 청하기 전에 메모를 다시 한번 꺼내 조심스럽게 읽었다. 그리고 마치 소중한 보물처럼 지갑 깊숙이 간직했다. 왜 그랬는지는 나조차도 정확히 알 수 없었다. 다만 삭막하고 고독했던 내 살 속에서 처음으로 누군가가 진심으로 나를 생각해주고 있다는 그 작은 사실이 텅 빈 내 가슴에 따뜻하고 낯선 위로를 건네주었을 뿐이었다. 창밖으로는 차갑고 외로운 별들이 희미하게 빛나고 있었다. 오랜만에 올려다본 밤하늘 아래 영숙이라는 그 낯선 여인은 대체 어떤 사람일까? 밤새도록 복잡한 생각들이 머릿속을 떠나지 않았다. 다음 날 아침 평소와 다름없이 어둠을 뚫고 일찍 출발했지만 얼마 가지 못해 낡은 트럭에서 불안한 굉음이 울려 퍼지기 시작했다. 마치 마지막 힘을 짜내듯 덜컹거리는 엔진 소리는 고지라도 멈춰 설 듯 위태로웠고 결국 갓길에 위험하게 멈춰 설 수밖에 없었다. 깊은 한숨과 함께 보험회사와 정비소에 연달아 전화를 걸었지만 당장 도움을 받을 수 없다는 냉담한 대답만이 싸늘하게 돌아왔다. 가장 가까운 정비소는 다행히도 어제 밤을 보냈던 그 낯선 휴게소 근처였다. 하는 수 없이 답답한 마음으로 견인차를 기다리며 초조하고 불안한 시간을 보내야 했다. 정비사는 낡은 부품을 구해야 해서 하루 이상 더 시간이 걸릴 것이라는 절망적인 소식을 전했다. 꼼짝없이 발이 묶인 채 낯선 휴게소 벤치에 앉아 망연자실한 표정으로 힘없이 하늘을 올려다보았다. 그때 익숙하고 따뜻한 목소리가 조심스럽게 귓가에 스며들었다. 춘호 씨, 무슨 일 있으세요? 얼굴이 많이 안 좋으시네요. 영숙이었다. 밝고 따뜻한 노란 조끼를 입은 그녀의 걱정스러운 눈빛이 지치고 텅 빈 내 마음을 따뜻하게 감싸 안는 듯했다. 낡은 트럭이 고장났다는 딱한 사정을 이야기하자 영숙은 잠시 생각에 잠기더니 따뜻한 컵라면 2개와 직접 담근 듯 신선하고 맛있는 김치를 내밀었다. 혼자 드시지 마세요. 제가 같이 먹을게요. 그녀의 작지만 따뜻한 친절이 텅 비고 차가웠던 내 가슴 속에 잔잔하고 따뜻한 온기를 불어넣었다. 휴게소 구석의 낡은 테이블에 마주 앉아 함께 라면을 끓여 먹으며 우리는 서툰 말씨로 서로의 힘겨웠던 삶에 대해 조심스럽게 이야기를 나누었다. 낯선 타지에서 홀로 아픈 아들을 걱정하며 꿋꿋하게 살아가는 그녀의 고단한 삶의 이야기는 텅 빈 내 가슴 깊숙이 스며들어 깊은 연민과 안타까움을 자아냈다. 어둑해질 무렵 나는 조심스럽게 용기를 내어 그녀에게 저녁 식사를 함께 하자고 청했다. 휴게소 뒤편의 낡은 벤치에 나란히 앉아 차가운 밤 공기 속에서 맥주를 나누어 마시며 밤하늘의 희미한 별빛을 바라보던 순간 나는 떨리는 목소리로 오랫동안 마음속 깊이 숨겨왔던 어쩌면 해서는 안 될지도 모르는 금기된 질문을 조심스럽게 꺼냈다. 그냥 커피만 파시는 거 맞죠? 그 순간 영숙의 따뜻했던 얼굴에서 환한 미소는 흔적도 없이 사라지고 차갑고 어두운 그림자가 드리워졌다. 그녀의 입술은 굳게 다물렸고 맑고 깊었던 그녀의 눈에는 형언할 수 없는 깊은 슬픔과 짙은 상처의 흔적이 고스란히 어려왔다. 그녀는 힘겹게 입을 열어 그녀를 둘러싼 험악하고 불편한 소문과 그로 인해 낯선 사람들의 차갑고 모멸적인 시선 속에서 홀로 감당해야 했던 깊은 외로움과 서러움을 떨리는 목소리로 털어놓기 시작했다. 그녀의 떨리는 목소리를 듣는 동안 나는 나의 어리석음과 무례함에 깊이 후회하며 고개를 숙일 수밖에 없었다. 그녀의 따뜻한 진심을 그토록 잔인하게 의심했던 스스로가 너무나 부끄럽고 한심하게 느껴졌다. 다음 날 아침 낡은 트럭은 마치 마지막 숨을 몰아쉬듯 덜컹거리며 겨우 움직였다. 불안정한 엔진 소리는 끊임없이 귀를 거슬렸고 결국 얼마 가지 못해 갓길에 위태롭게 멈춰 서는 수밖에 없었다.
깊은 한숨과 함께 다시 정비소에 전화를 걸었지만 돌아오는 것은 여전히 냉담하고 절망적인 대답뿐이었다. 며칠 후 텅 빈 낡은 트럭 안에서 홀로 밤을 보내며 나는 끊임없이 영숙에 대한 생각에 잠겼다. 그녀의 슬픔과 외로움, 그리고 그럼에도 불구하고 잃지 않았던 따뜻한 마음에 깊이 공감하며 그녀를 진심으로 위로하고 보듬어주고 싶다는 간절한 마음이 간절하게 밀려왔다. 마침내 트럭 수리가 끝나고 나는 곧장 그녀가 머물고 있다는 낡은 여관을 찾아 나섰다. 어둡고 좁은 방 안에서 홀로 힘겹게 누워있는 그녀의 창백한 모습을 보았을 때 가슴 깊은 곳에서 뜨겁고 복잡한 감정들이 격렬하게 소용돌이쳤다. 따뜻한 죽과 신선한 과일을 사다 주고 함께 따뜻한 라면을 끓여 먹으며 우리는 이전보다 훨씬 더 깊고 진솔한 이야기를 나누었다. 그녀의 텅 빈 눈빛 속에서 느껴지는 깊은 외로움과 그럼에도 불구하고 잃지 않으려는 따뜻한 마음을 보듬어주고 싶었고 더 이상 그녀를 홀로 외롭게 두고 떠나고 싶지 않다는 간절한 마음이 간절하게 샘솟았다. 며칠 후 나는 떨리는 목소리로 그녀에게 조심스럽게 물었다. 영숙 씨 혹시 저와 함께 같이 살면 어떨까요? 영숙은 예상치 못한 나의 갑작스러운 제안에 놀라움과 망설임이 뒤섞인 복잡한 표정을 지었지만 마침내 촉촉해진 눈으로 떨리는 나의 손을 따뜻하게 감싸주었다. 그렇게 우리는 어둡고 낡은 여관방을 나와 작지만 아늑한 아파트에서 조용하고 소박한 동거를 시작했다. 함께 아침을 맞이하고 저녁 식사를 준비하며 소소한 일상을 공유하는 따뜻함 속에서 우리는 점차 서로에게 깊숙이 스며들어 서로의 삶의 일부가 되어갔다. 어느덧 시간이 흘러 함께 밤하늘의 별을 바라보던 어느 날 저녁 영숙은 조심스럽게 입을 열었다. 춘호 씨, 우리 이제 정말 공식적으로 가족이 될까요? 그 떨리는 목소리에 나는 망설임 없이 그녀의 두 손을 더욱 따뜻하게 잡고 진심을 담아 그녀를 깊이 껴안았다. 화려한 결혼식은 없었지만 서로를 향한 우리의 진실하고 깊은 마음은 그 어떤 성대한 결혼식보다 더욱 굳건하고 아름다웠다. 따뜻한 봄이 찾아오고 멀리 서울에 살고 있는 내 아들과 그의 어린 손자가 작은 우리 집을 방문했다. 처음 만나는 영숙을 어색해했지만 함께 따뜻한 밥상을 나누고 진심 어린 이야기를 나누면서 그들은 금세 서로에게 마음을 열기 시작했다. 특히 귀여운 손자는 영숙을 할머니라고 부르며 따뜻하게 따랐고 그 작고 사랑스러운 외침은 우리 모두의 가슴에 벅찬 감동과 따뜻한 울림을 남겼다. 아들 가족이 서울로 돌아간 후 우리는 작은 발코니에 나란히 앉아 밤하늘에 쏟아지는 별들을 바라보았다. 부드러운 봄바람이 우리의 뺨을 스치고 지나갔다. 어땠어요? 많이 긴장되셨죠? 영숙에게 조심스럽게 물었다. 네, 처음엔 너무 떨렸어요. 하지만 다들 너무 따뜻하게 대해주셔서 정말 감사했어요. 영숙은 촉촉해진 눈으로 감격스러운 듯 나지막이 말했다. 앞으로 더 자주 보게 될 거예요. 손자도 영숙 씨를 많이 좋아하는 것 같던데요. 나는 따뜻하게 웃으며 말했다. 영숙 또한 환하게 웃으며 대답했다. 그 아이가 저를 할머니라고 부르는데 참 묘한 기분이 들었어요. 좋은 의미로요. 잠시 따뜻하고 조용한 침묵이 흘렀고 나는 문득 우리의 기적 같은 만남의 시작점이 궁금해졌다. 밤하늘에 빛나는 별들을 올려다보며 나지막이 물었다. 우린 대체 어디서부터 이렇게 시작된 걸까요? 영숙은 잠시 생각에 잠기더니 세상에서 가장 따뜻하고 아름다운 미소를 지으며 내 떨리는 손을 더욱 굳게 잡았다. 아마 그때 그 차갑고 외로웠던 횡계휴게소에서 춘호 씨에게 건넨 그 따뜻한 바카스 한 병에서부터 시작됐나 봐요. 우리는 함께 조용히 웃었다. 그리고 따뜻한 봄바람이 불어오는 밤하늘 아래 서로의 손을 굳게 잡은 채 영원히 변치 않을 사랑을 조용히 약속했다. 이제 우리는 차갑고 외로웠던 낯선 휴게소가 아닌 따뜻한 햇살이 쏟아지는 작은 집에서 매일 아침 함께 눈을 뜨고
서로의 따뜻한 온기를 느끼며 새로운 하루를 시작한다. 더 이상 텅 빈 어둠 속에서 홀로 괴로워하는 외로움은 우리 곁에 머물지 않는다. 낡은 트럭 핸들을 잡고 고독한 길을 달려왔던 외로운 트럭 기사와 삭막한 세상 속에서 꿋꿋하게 홀로 버텨왔던 따뜻한 마음의 바카스 판매원은 이제 서로의 곁에서 서로의 삶을 따뜻하게 채워주는 소중한 동반자가 되었다. 가끔 생각한다. 만약 그 차갑고 외로웠던 겨울밤, 내가 우연히 삼봉휴게소에 들르지 않았다면, 만약 영숙이 지친 나에게 따뜻한 위로와 같은 바카스 한 병을 건네지 않았다면, 우리는 과연 이렇게 서로의 곁에서 따뜻한 행복을 나누는 기적 같은 만남을 이룰 수 있었을까? 인생의 모든 만남에는 분명 이유가 있는 것 같다. 그리고 때로는 예상치 못했던 순간에 찾아온 뜻밖의 인연이 삭막하고 고독했던 우리의 삶에 가장 소중하고 아름다운 선물로 다가오고 인생의 모든 만남에는 분명 이유가 있는 것 같다. 텅 빈 하늘에 떠도는 희미한 별빛처럼 수많은 사람들 속에서 스쳐 지나가는 찰나의 순간들, 그 속에서 우리는 때로는 아무런 의미 없이, 때로는 깊은 인상을 남긴 채 서로를 지나친다. 하지만 문득 예상치 못했던 순간에 마치 운명처럼 다가오는 뜻밖의 인연이 있다. 그것은 메마르고 삭막했던 우리의 삶에 마치 오랜 가뭄 끝에 찾아온 단비처럼 촉촉하고 싱그러운 생기를 불어넣는다. 꽁꽁 얼어붙었던 고독한 마음에 따스한 온기를 불어넣고 텅 비었던 마음에 알 수 없는 설렘과 기대로 가득 채워준다. 그리고 때로는 예상치 못했던 순간에 찾아온 뜻밖의 인연이 삭막하고 고독했던 우리의 삶에 가장 소중하고 아름다운 선물로 다가오기도 한다는 것을 차갑고 매서운 겨울바람이 온 세상을 얼어붙게 만들었던 그 밤, 낯선 휴게소의 희미한 불빛 아래에서 그저 스쳐 지나갈 수도 있었던 작은 만남이 우리에게는 운명과도 같은 시작이었다. 건조하고 무미건조했던 일상 속에서 마치 아무렇지도 않게 건네진 따뜻한 바카스 한 병. 그 작은 호의는 얼어붙었던 내 마음의 빗장을 풀고 삭막하고 고독했던 내 삶의 한 줄기 따스한 햇살처럼 스며들었다. 예상치 못했던 순간에 찾아온 그녀라는 뜻밖의 인연은 오랜 시간 동안 텅 비고 차갑게 식어버렸던 내 삶에 다시 한번 따뜻한 온기를 불어넣어준 더없이 소중하고 아름다운 선물이었다. 차가운 겨울밤, 낯선 휴게소에서 건네진 따뜻한 바카스 한 병으로 시작된 우리의 기적 같은 인연은 이제 서로의 텅 빈 삶을 따뜻하게 채워주는 영원히 변치 않을 평생의 소중한 동반자가 되었다. 매서운 추위가 뼛속까지 스며들던 그 겨울밤, 낯선 휴게소에서 우연처럼 건네진 그녀의 따뜻한 바카스 한 병. 그 작은 친절은 얼어붙었던 내 마음을 녹이고 삭막했던 내 삶의 한 줄기 희망의 빛을 드리웠다. 그날의 짧은 만남은 마치 작은 씨앗처럼 우리의 마음속에 심어졌고 시간이 흐르면서 서로를 향한 따뜻한 감정으로 싹을 틔우고 자라나 이제는 서로의 텅 빈 삶을 따뜻하게 채워주는 세상 그 무엇과도 바꿀 수 없는 소중한 존재가 되었다. 고독과 외로움으로 얼룩졌던 우리의 과거는 이제 서로의 따뜻한 온기 속에서 희미해져 갔고 우리는 서로의 곁에서 영원히 변치 않을 사랑을 약속한 평생의 소중한 동반자가 되었다. 늦은 나이에 찾아온 사랑이지만 오랜 시간 홀로 겪어왔던 외로움과 고독의 시간만큼 우리의 사랑은 더욱 깊고 단단하게 느껴진다. 젊은 날의 뜨겁고 격정적인 사랑과는 다를지 모르지만 오랜 시간 홀로 겪어왔던 깊은 외로움과 사무치는 고독의 시간을 서로가 너무나 잘 알고 있기에 늦은 나이에 찾아온 우리의 사랑은 그 어떤 젊은 연인들의 사랑보다 더욱 깊고 진중하며 쉽게 흔들리지 않을 만큼 단단하게 느껴진다. 서로의 상처를 보듬어주고 텅 빈 마음을 따뜻하게 채워주며 남은 삶의 여정을 함께 걸어갈 수 있다는 벅찬 행복감은 그 어떤 값진 보석과도 바꿀 수 없는 소중한 선물과 같다. 늦었기에 더욱 간절하고 홀로 겪어왔던 시간이 길었기에 더욱 소중한 우리의 사랑은
그렇게 깊고 단간하게 서로의 살 속에 뿌리내리고 있다. 기도한다는 것을 차가운 겨울밤, 낯선 휴게소에서 건네진 따뜻한 바카스 한 병으로 시작된 우리의 기적 같은 인연은 이제 서로의 텅 빈 삶을 따뜻하게 채워주는 영원히 변치 않을 평생의 소중한 동반자가 되었다. 늦은 나이에 찾아온 사랑이지만 오랜 시간 홀로 겪어왔던 외로움과 고독의 시간만큼 우리의 사랑은 더욱 깊고 단단하게 느껴진다. 오늘은 여기까지입니다. 저는 더 좋은 영상으로 다시 찾아뵙겠습니다. 건강하고 행복하세요.